హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు లవ్ ఇండియా 143 సూర్యుని యూట్యూబ్ ఛానల్. ఈరోజు విషయం ఏంటంటే, ఒక ఫార్మర్ అయితే మనకు వాయిస్ మెసేజ్ పెట్టాడు. ఆ వాయిస్ మెసేజ్ ఏం పెట్టాడు అనేది అయితే మీరు తప్పకుండా ఒకసారి వినండి, మీకు అర్థమవుతుంది. చాలామంది పెడుతున్నారు కానీ అన్ని వీడియోలో పెట్టట్లేదు. ఎందుకంటే ఇక వీడియోలో పెట్టాలంటే మనకు టైం ఉండదు. అంతమంది కొంతమంది టైప్ చేసి పెడుతున్నారు మెసేజ్, కొంతమంది వాయిస్ కూడా పెడుతున్నారు. వీళ్ళ కోళ్ళకి ఏమైందంటే, ఒక 10 days బ్యాక్ కోళ్ళని అలా నీరసంగా ఉన్నాయి, మేత తీయట్లేదు, కదలట్లేదు, ఒక దగ్గర కూర్చుంటున్నాయి. ఏమైనా మెడిసిన్ చెప్పండి అని నన్ను అడిగారు. నేనేం చెప్పానంటే, ఒక 3 days టెట్రాసైక్లిన్ పౌడరు 1 లీటర్లో 2 ml ఇవ్వండి. అది అయిపోయిన తర్వాత ఒక 3 days లివర్ టానిక్ 1 లీటర్లో 2 ml అట్లా ఇవ్వండి, తప్పకుండా రికవర్ అవుతాయని చెప్పాను. నేను చెప్పినట్టు వాళ్ళు చేశారట. చేసిన తర్వాత కోళ్ళు రికవర్ అయినాయి సార్ అని మళ్ళీ ఒక వీడియో పెట్టారు. ఆ వీడియో కూడా మీరు చూడండి. ఇప్పుడు నేను చూపిస్తాను ఇప్పుడు ఎలా ఉన్నాయి, మన మెడిసిన్ వాడిన తర్వాత ఎలా ఉన్నాయి అనేది మీకు అర్థమవుతుంది. నమస్కారం అన్నయ్య. అదే 3 days 4 days బ్యాక్ మీకు అదే కోడి ఎలుగా ఉంది, డల్గా ఉంది అనేసి పెట్టాను కదా. అది 4 days టానిక్ పౌడర్ యూజ్ చేసి అది బాగానే రికవర్ అయింది. థ్యాంక్స్ అన్నయ్య. ఇలాగే అందరినీ హెల్ప్ చేస్తామని కోరుకుంటాను. ఓకేనా, వెరీ వెరీ థ్యాంక్స్ అన్నయ్య. విన్నారు కదండి ఎలా యూజ్ అవుతుందని. చాలామంది టెక్స్ట్ మెసేజ్ పంపిస్తున్నారు, వాయిస్ మెసేజ్ పంపిస్తున్నారు, కానీ అందరికీ నేను వీడియో పెట్టట్లేదు. ఇవాళ ఫ్రీగా ఉందని పెడుతున్నాను. ఇంకా మీకు ఎవరికైనా ప్రాబ్లం ఉంటే నాకు వాట్సాప్కి ఫొటోస్ పంపండి.